สิ่งหนึ่งที่บ่ควรเอาออกจากชีวิตเฮาไปเลย นั่นก็คือคำว่าความหวัง ตราบใดก็ตามที่เฮายังมีลมหายใจ เฮาต้องมีความหวังเสมอ ความหวังในมื้อที่ชีวิตเฮาบ่ดีนั่น คนก็สิมองว่าเป็นความเพ้อเจ้อ แต่มันบ่เกี่ยว เพราะว่าบ่มีไผฮู้ดอกว่า ภายใต้ความหวังนั่น เฮาลงมือเฮ็ดอิหยังแหน่ ถ้าเฮาหวังแล้ว เฮานอนซื่อๆ อันนั้นเอิ้นว่าเพ้อเจ้อ แต่ถ้าเฮาหวังแล้ว และก็ยังเฮ็ดอยู่คุมื้อ เฮาตั้งใจอยากมีชีวิตที่ดีอยู่ทุกมื้อ ยังมุ่งมั่นที่สิเฮ็ดภายใต้ความหวังของตัวเองอยู่เสมอ นั่นคือสิ่งที่สำคัญมาก เพราะฉะนั้นบ่ว่าสิเป็นจั่งใดก็ตาม อย่าเบิดความหวัง ให้รู้สึกว่ามื้อข้างหน้ายังมีสิ่งดีๆ รอถ้าเฮาอยู่เสมอ อยากกลับไปกินแกงผักหวานของอีแม่ แต่หนี้สินเฮามันแย่ เฮ็ดให้ลูกแม่จากมา